చెప్పు. మీరే చెప్పాలి. మీ వాయిస్ వింటుంటే వింటుంటే షుగర్ అంటే ఇష్టం లేని నాకు నచ్చేంత స్వీట్గా ఉంది. ఆహా, బిస్కెట్ అంటే ఇష్టం లేని నాకు బిస్కెట్ వేయద్దు. పాపు బొమ్మ లాంటి మీకు బిస్కెట్ వేయగలనా? ఇట్స్ ఫ్యాక్ట్. హే, నిజంగానా? థ్యాంక్ యూ. నీకు నచ్చిన నిన్నును, నాకు నచ్చిన నిన్నును, నిన్ను చూసిన కన్నును, నీ చూపే తడిమే వెన్నును, నింగి నీలను కలిపే చిరుజల్లు వంతెనయ్యేను, నిన్ను నన్ను కలిపే కల నిజమని కలిగేను, గుప్పెడంత గుండెలోన ప్రేమే నిండెను, నింపుకున్న ప్రేమ నీకు ఎలా చూపను, మాయ చేసినావు మనసే దోచుకున్నావు, నీ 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 నీలోనా నా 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 నాలోనా నువ్వుండును. ఇంకా చెప్పు. నువ్వే చెప్పాలరా. నిన్ను చూసినప్పటి నుండి అప్పటి నుండి ఎండాకాలం వర్షంలో తడిసినంత ఆనందంగా ఉంది. ఆహా, జాగ్రత్త, జలుబు చేస్తుంది. నీకోసం జలుబే కాదు, జాండీస్ వచ్చినా పర్వాలేదు. హే, నిజంగానా? థ్యాంక్ యూ. తొలి తొలి పరిచయమే కనులకు కలవరమే, గుండెకు పరవశమే నిన్ను చూసిన మరుక్షణమే, కడబడి నా స్వరమే నీ స్నేహం ఒక వరమే, నా హృదయం కన్నులు తెరచి తొలిసారిగా నిన్నే చూసింది, నీ రూపం కళ్ళల్లో బంధించి కలవరపడుతుంది, మనసులోని మూగ భాష ప్రేమై పిలిచెను, ఎనలేని ప్రేమను నాపై చూపెను, పైకి తీపి కలను లోనా చేదు నిజమును, నా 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 నాలోనా నీ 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 నీలోనా నీ నుండును. ఇంకా చెప్పు. నువ్వే చెప్పాలరా బంగారం. ఇంకా చెప్పటానికి మిగిలింది ఆ 3 పదాలే కదా బుజ్జి. ఆ 3 పదాలు నేను వినాలంటే నాకేం కావాలో నువ్వు తెలుసుకోవాలరా కన్నా. నీ మనసు నాకు తెలుసు బంగారం. ఆహా, తెలుసా? అయితే చెప్పు. ఉదయాన్నే గుడ్ మార్నింగ్ చెప్పాలి, టిఫిన్ కి స్పెషల్ ఏంటో తెలుసుకోవాలి, తిన్నాక అరిగేదాకా మాట్లాడాలి, లంచ్ లో ఉప్పు సరిపోయిందో లేదో తెలుసుకోవాలి, ఈవినింగ్ షాపింగ్, నైట్ టాకింగ్, నిద్రపోయే ముందు ఆల్ అవుట్ పెట్టాలా? నో, గుడ్ నైట్ స్వీట్ డ్రీమ్స్ చెప్పాలి. ఇంకా టేక్ కేర్ మిస్ యూ మర్చిపోకూడదు. ఓకేరా. మరి నిద్రపోయాక ఇంకేముంది, ప్యాకప్. కాదు, నా గురించే కలలు కనాలి. నీకు నువ్వైనా నాకన్నీ నువ్వేరా బంగారు. సో స్వీట్. థ్యాంక్ యూ. నేను చూడకుండా ఉండలేను, ఉండలేక మది అడిగేను, నా నీడలాగా వెంటాడెను, నాలో సగమని తెలిసేను, నీ ప్రేమలోనే తడిసానని తెలుపకనే తెలిపెను, నీకైనే జన్మించాలని నాకిప్పుడే తెలిసెను, గుండెలోన నింపుకున్న ప్రేమే ఎగిసెను, నువ్వు నేను వేరు కాదు ఒకరని నమ్మేను, నన్ను నేను మరిచా కానీ నిన్ను మరువను, నీ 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 నీలోనా నా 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 నాలోనా నువ్వుండును, నా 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 నాలోనా నీ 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 నీలోనా నేనుండును. అమీర్పేటలో ఈ కథకి హీరో హీరోయిన్ ఉండరు, క్యారెక్టర్లు మాత్రమే ఉంటాయి. ప్రతి క్యారెక్టర్ మీరు చూసింది కావచ్చు, విన్నది కావచ్చు, మీదే కావచ్చు.